ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަލުން އެ ފޯރި މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެންގެ މި ޕްރޮގްރާމްތަކަކީ އެނގިވަޑައިގަންނަވާނެ ރޭގަ އަޅުމެން ގަލޮޅު ރަސްމީ ބޯޅަ ދަނޑުން މި ޕްރޮގްރާމް ކިކް އޮފް ކޮށްފަ މިވަނީ ގައުމީ ޓީމުގެ އެންމެ ފަހުގެ ތައްޔާރީތަކާ، ގައުމީ ޓީމް މި ކުރިއަށް މިއޮތް ދެ މެޗަށް ވަމުންދާ ތައްޔާރީތަކާ ގުޅޭ މައުލޫމާތު ބޭފުޅުންނާ ހަމަ ހިއްސާކުރުމަށްޓަކާ. މިހާރު އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭ ގައުމީ ފުޓްބޯޅަ ޓީމް އިންޑިއާގަ މި ކުޅޭ ބައިނަލްއަގްވާމީ އެކުވެރިކަމުގެ މެޗަށްޓަކާ މިހާރު ޓީމް ވަނީ އިންޑިއާގަ. އަޅުމެން މި މައުލޫމާތު ބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ އެ ޓީމުގެ މިވަގުތު އޮތް ސްޓްރެންތާ، ރާއްޖޭގެ ފުޓްބޯޅައިގެ ހާލަތު އެއްގޮތުން މި މެޗުގެ މުހިއްމުކަމާ، މިކަމުގަ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ޕްރޮގްރާމްގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހަމަޔަށް މި ފޯރުކޮށްދެނީ. އަޅުމެން ވީހާވެސް ބޮޑަށް މި ބަލަނީ މި މެޗާ ތިބޭފުޅުންނާ ގާތްކޮށްލަދިނުން. އިރާދަކުރެއްވިޔާ ވަރަށް ވަރުގަދަ ކަވަރޭޖެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެވޭތޯ މި ދެ މެޗާ ގުޅޭގޮތުން އަޅުމެން މަސައްކަތް ކުރަނީ. އަޅުމެން މިރޭގެ ޕްރޮގްރާމްގަ ހާއްސަ މެހެމާނު ގޮތުގަ މި ބައިވެރިވަނީ ރާއްޖޭގެ މިވަގުތު ތިބި ވަރަށް ޒުވާން ދެ ކޯޗުން. އެއް ކޯޗަކީ މީގެ ތެރެއިން ހަމަ ރާއްޖޭގެ ގައުމީ ޓީމުގެ ރަން ޖީލުގަ ޓީމުގަ ހިމެނުނު ވަރަށް މޮޅު ޑިފެންޑަރެއް ސޮބާ މުހައްމަދު. އަދި އަޅުމެން ހަމަ ތައާރަފްކޮށް މި އަރުވަނީ މި ބާވަތުގެ ކަވަރޭޖްތަކަށް އަޅުމެންނަށް ހަމަ، އަޅުމެންގެ ބެލުންތެރިންނަށް އާ މޫނެއް އިބްރާހިމް ސައީދު މަޝްހޫރު ނަމުން ނަމަ ކާކާ. ދެބޭފުޅުންނަށް މަރުޙަބާ އިނގޭތޯ. ތޭންކް ޔޫ. ސޮބާ، އަޅުމެންނަށް ގައުމީ ޓީމަށް ވަރަށް ހަރަކާތްތައް ގިނަ އަހަރެއް ގޮތުގަ މި އަހަރު މި ފާހަގަކުރަނީ. މެޗުތައް ވަރަށް ގިނަކޮށް މިއޮތީ ޝެޑިއުލްގަ. އިންޑިއާ މެޗަށް ނުކުންނަ އިރުގަ މިވަގުތު ކިހިނެއްތޯ ގައުމީ ޓީމުގެ މި ތައްޔާރުވުންތައް މިދިޔަ ގޮތާ، މިހާރު ޓީމުގަ ތިބި ކުޅުންތެރިންގެ ފެންވަރާ މި ހުރިހާ ކަމަކަށް ބަލާލާއިރު ސޮބާ ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ މީގަ ސާއިދު ހަމަ ފުރަތަމަ ކަމަކަށް މި އެއްޗެއް ބުނާ ކަމަށް ވަންޏާމު ހަގީގަތުގަ އިންޑިއާއަށް ކުޅެލަން ލިބުމަކީ މިގޮތަށް ފްރެންޑްލީއެއް އާއްމުކޮށް ރާއްޖެ އިންޑިއާ ގައުމީ ޓީމާ އެހާ އާއްމުކޮށް ފްރެންޑްލީ މެޗުތަކެއް ނުކުޅޭ. އެހެންނަމަވެސް މި ކޮލިފައިންގެ ކުރިން އިންޑިއާ މެޗު ލިބުމަކީ ހަގީގަތުގަ އޭގަ ވަރަށް ފައިދާތަކެއް ކުރާނެ ކަމެއް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ. ދެން އިންޑިއާއަކީ މި ސަރަހައްދުގެ ޓީމެއްކަމުގަ ވިޔަސް އަޅުގަނޑު ގަބޫލު ކުރަނީ މިހާރު މިސާލަކަށް ކޮލިފިކޭޝަންގަ ފިލިޕީންސް ތަންތަނާ ކުޅޭއިރު ފިލިޕީންސް ވަރަށް ބޮޑު ކުރިއެރުންތަކެއް އާސިއާންގަ ހޯދައިފި. އެހެންނަމަވެސް ހަމަ މި އިންޑިއާއަށް ބަލާލާއިރު ހަމަ އިންޑިއާގެ ގައުމީ ޓީމުން ހޯދި ކާމިޔާބުތަކަށް ބަލާއިރު ފިލިޕީންސް ޓީމުތައް އެ ފެންވަރުގެ ޓީމުތައް މި ހަމަ ފަސޭހަކަމާއެކު ބަލި ކުރާނެ ވަރުގެ ވަރުގަދަ ޓީމެއް ކަމަށް އިންޑިއާ ބެލެވެނީ. ދެން އިންޑިއާގެ ފުޓުބޯޅަ އޮތް ހިސާބާ އެމީހުންގެ ތައްޔާރު ވުމާ އެ ހުރިހާ ވާހަކައެއް އަޅުގަނޑުމެންނަށް މިވަގުތު ރާއްޖޭގެ ހާލަތާ ބަލާފަ ކޮންމެ ގޮތެއް އިންޑިއާގެ ފުޓުބޯޅަ އޮތީ ރަނގަޅަށް. ދެން ހަމަ ވަރަށް ވަރުގަދަ ޓީމެއް. ދެން ރާއްޖޭގެ މިވަގުތު އޮތް ޓީމަކީ ފުޓުބޯޅަ މިވަގުތު ހާލަތު ދަށްވި ކަމުގަ ވިޔަސް ހަމަ މި އަޅުގަނޑު ގަބޫލު ކުރަނީ ޒުވާން ގިނަ ކުޅުންތެރިންތަކަކާ އެއްކޮށް ހަމަ ވަރަށް ރަނގަޅު ޓީމެކޭ އަޅުގަނޑު ބުނާނީ. ދެން މީގަ މައްސަލައަކަށް ހަމައެކަނި އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ އަންނާނީ ތަންކޮޅެއް މެޗު މަދުކޮށް ކުޅެފަ ތިބީމަ އެ ކޮމްބިނޭޝަން އެބަ އަންނާނެ. ދެން އެ ފިޓްނަސްގެ މި މައްސަލަ ކޮންމެސް ވަރަކަށް އައިސްދާނެ. އެހެންނަމަވެސް މާޒިޔާގަ ގިނަ ޕްރެކްޓިސްތަކެއް ރަނގަޅަށް ކޮށްފަ ތިބީމަ ސުޒޭން ކޯޗުވެސް ފާހަގަކުރި ކަންނޭނގެ ގިނަ ކުޅުންތެރިންތަކުގެ ފިޓްނަސް ރަނގަޅޭ. އަނެއްކާ މާޒިޔާ އެންމެ ފަހުން އޭއެފްސީ ޗެލެންޖް ލީގުގަ ވެސް ކުޅެފަ ހުރީމަ އެ ތަންކޮޅު ވެސް އެބަ. އެހެންނަމަވެސް މީގަ އަޅުގަނޑުމެން ލީގެއް ނެތި ގިނަ ކޮމްޕެޓިޓިވް މެޗުތަކެއް ނުކުޅެ ހުރީމަ އެތަންކޮޅު ކޮންމެސް ވަރަކަށް ކުޅުންތެރިންގެ އެ ޝާޕްނަސް އެ ކޮންސެންޓްރޭޝަންއަށް 90 މިނެޓް ތެރޭގަ ކޮންމެސް އަސަރުތަކެއް ކުރާނެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. ސައީދު، އަޅުމެންނަށް މި ގައުމީ ޓީމާ އެކީގަ ވަރަށް ކާމިޔާބު މަސައްކަތްތަކެއް ޒުވާން ގައުމީ ޓީމާ އެކީގަ ކުރި. އަދި މިއާ އެކީގަ އެންމެ ފަހުން ބޭއްވި 19 ދަށުގެ ޗެމްޕިއަންޝިޕްގެ މި މާޒިޔާ ތަށި ހޯދާދިނުމުގެ އެންމެ މުހިންމު ދައުރެއް އަދާކޮށްފަ ކޯޗެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވެނީ. މި ޓީމްގެ މި ހިމެނޭ ވަރަށް ޒުވާން ކުޅުންތެރިން، ވަރަށް ހަމަ ޖޯޝުން ފުރިގެންވާ ކުޅުންތެރިން ފެނިގެން. އަލަށް ގައުމީ ޓީމަށް އައި ކުޅުންތެރިން ވެސް މީގެ ތެރޭގަ ހިމެނޭ. ކިހިނެއްތޯ މި އަލަށް މި ސްކޮޑަށް ގުޅުނު ކުޅުންތެރިންނަށް ބަލާލާއިރު ނުވަތަ މީގަ ތިބި ޒުވާން ހުނަރުވެރި ކުޅުންތެރިންގެ ފެންވަރާ ހުނަރަށް ބަލާލާއިރު ފާހަގަކުރެވެނީ؟ އެންމެ ފުރަތަމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސާއިދު މި ފުރުސަތު ދެއްވީތީ. އެންމެ ފަހުން ބަންގްލަދޭޝްއާ ދެކޮޅަށް ކުޅުނު އެކުވެރިކަމުގެ މެޗުތަކަށް ނެރުނު ސްކޮޑާ މާބޮޑު ތަފާތެއް ނެތް. އެހެންނަމަވެސް ބައެއް ޕްލޭޔަރުންނަށް ކޮންމެސް ވަރެއްގެ ޗޭންޖެސްތަކެއް އައިސް އެބަހުރި. ބައެއް ޕްލޭޔަރުން އޭގެ ކުރީގެ މެޗުގަ ސްކޮޑުގަ ނުހިމެނި އެކި އެކި ސަބަބުތަކާ ހުރެ. އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މީކީ އަދި އެ ވަގުތު ކަމެއް ޒުވާން ޕްލޭޔަރުންނަށް ކުރިމަތީގަ މިހާ ބޮޑު ނޮކައުޓް މެޗެއް ކުރިމަތީގަ އިންއިރުގަ މީ އެ ޒުވާން ޕްލޭޔަރުން ޓެސްޓު ކޮށްލަން ނޫނީ ފުޓުބޯޅަ މިވަގުތު މި ހާލަތުން އެ ޕްލޭޔަރުން އެހާ އިންއެކްޓިވްކޮށް ތިބެފަ، މި ފުޓުބޯޅައާ ދުރުގަ ތިބެފަ ޒުވާން ކުޅުންތެރިންތަކެއް މީގެ ތެރެއަށް ދާއިރުގަ އަލަށް މި ހިމެނުނު ކުޅުންތެރިން މީގެ ތެރެއަށް ޓެސްޓު ކޮށްލަން މީކީ އެ މާހައުލު ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ނަމަވެސް އެ ކުޅުންތެރިންގެ ހުނަރާ ނޫނީ އެ ކުޅުންތެރިންގެ ހުރި ޕޮޓެންޝަލް ލެވެލްއަށް ބަލާފި އެ ކުޅުންތެރިންނަކީ މީގެ 2 އަހަރެއްވާރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ މީގެ ތެރޭގަ ގައުމީ ޓީމުގެ މުހިއްމު ޕްލޭޔަރުންތަކު ތެރޭގަ ހިމެނުމުގެ ފުރުސަތު ވަރަށް ބޮޑު ޕްލޭޔަރުން މި ހިމެނެނީ. ދެން މީގެ ތެރޭގަ މިވަގުތު ސްކޮޑު އެތުރިފައި ގޮތަށް ބަލާއިރުގަ ބައެއް މަގާމުތަކަށް ކޮންމެސް ވަރެއްގެ މި އާ މޫނުތަކެއް ފެނުން ވެސް އެކަށީގެންވޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ މިވަގުތު މި ރަނގަޅަށް އޮތް ކަންކަމަށްވުރެ ބޮޑަށް އިސްކަން ދޭންވީ ބައެއްކަހަލަ މަގާމުތައް ވަރުގަދަ ކުރުމުގެ ގޮތުން މެޗު ތެރޭގަ ގެންނަ ބައެއްކަހަލަ ޗޭންޖެސްތަކަށް އަރަން ތިބި ޕްލޭޔަރުންގެ ހުރި އެ ލެވެލް ކަންނޭނގެ މިވަގުތު އެންމެ އެލާމިންނީ. އެކަމަކު ވެސް ޓީމެއް ގޮތުގަ އެކަންތައްތައް މި ފޫބެއްދޭނެ ގޮތަކަށް އެ މެކޭނިޒަމް މި ވޯކް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ވަރަށް ރަނގަޅު ފައިޓެއް ދެވިދާނެ ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. ސޮބާ، އަޅުގަނޑަށް ދެން ހަމަ ގައިމުވެސް މި މެޗަށް އިންޑިއާ ސީރިއަސް އެ މިންވަރު އެބަ ފެނިގެންދޭ އިނގޭތޯ. މި ހާއްސަކޮށް އެ ޓީމުގެ ކުރީގެ ކެޕްޓަން މި މެޗަށްޓަކާ ހަމަ އެނބުރި އައުން މި ހަމަ އެންމެ އެއް މިސާލެއް ގޮތުން ފާހަގަކޮށްލާނެ. ހާއްސަކޮށް މި ބާވަތުގެ މެޗުތައް އިނގޭތޯ. އަޅުގަނޑުމެންނަށް މި ވާދަވެރިކަން ބޮޑުވި ފަހަކުން އިންޑިއާއާ މިހާ ގާތްގާތުގަ އަޅުގަނޑުމެންނަކަށް މެޗުތަކެއް ނުއެއް ލިބޭ. އާއްމުކޮށް ބަނގްލަދޭޝް ނޫނީ ނޭޕާލް މި ސަރަހައްދުގެ ގައުމުތައް ބަލާލާއިރު އާއްމުކޮށް ގިނަ ފްރެންޑްލީ މެޗުތައް ރާއްޖެ ކުޅެފަ މިއޮތީ. އެންމެ ފަހުން ވެސް އިންޑިއާ ރާއްޖެ ވާދަ މިކުރީ 2021 ވަނަ އަހަރުގެ ސާފް ޗެމްޕިއަންޝިޕްގެ ރާއްޖޭގެ މުބާރާތުގަ. ކިހިނެއްތޯ މި ވަރުގެ މެޗަކަށް އިންޑިއާ ވެސް ހަމަ ކޮލިފިކޭޝަން ފަށަން މި ތައްޔާރުވަނީ. ރާއްޖެ ވެސް ހަމަ އެ ތައްޔާރުވުމުގަ މި މެޗު މި ނުކުންނަނީ. އިންޑިއާއިން ރާއްޖެއާ ދެކޮޅަށް މި މެޗަށް މިހާ ބޮޑަށް މި ތައްޔާރުވުމުގެ ބޭނުމަކީ ކޮބައިތޯ؟ މީގަ ސާއިދު ހަމަ އެންމެ ކުރިންސުރެން އިންޑިއާ ރާއްޖެއާ މިއޮންނަ ވާދަވެރިކަމެއް އަޅުގަނޑު ބުނާނީ އެއީ އަޅުގަނޑަށް ހީވަނީ އަދި ރަހުމަތްތެރިކަމުގެ މެޗެއްވި ކަމުގަ ވިޔަސް ރާއްޖެ އަތުން އިންޑިއާ އެއްވެސް ވަރަކަށް ބަލިވާކަށް ނޭދޭނެ ކަންނޭނގެ. ދެން ސާއިދު ތި ފާހަގަކޮށްލިހެން ތަންކޮޅެއް މި މުއްދަތު ދުރުކޮށް ގޮއްސި އިންޑިއާއާ މެޗެއް ނުކުޅެ. ދެން މިވަގުތު ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ އިންޑިއާގެ އެ ވިސްނުން ހުންނާނީ ހަމަ ގައިމުވެސް އެމީހުން ރަށުގަ ކޮންމެ ގޮތެއް ވެސް ކުޅޭތީ ހަމަ މި މެޗު ހުރިހާ ގޮތަކަށް ވެސް ވިން ކުރާށޭ. ދެން އެމީހުން ބަލާނެ ވީހާވެސް އަވަހަކަށް މި ލީޑު ވެސް ނެގޭތޯ މަސައްކަތް ކުރާނެ. ދެން ޗެތްރީއަށް ބަލާލާއިރުގަ ޗެތްރީ އަދި ހުއްޓާލިތާ އަޅުގަނޑަށް ހީވަނީ މާ ގިނަ ދުވަހެއް ނުވޭ ކަންނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ރާއްޖޭގަ ލީގު ނުކުޅޭތާ ވެއްޖެ މާ ގިނަ ދުވަސް ޗެތްރީ ހުއްޓާލި އިރަށްވުރެން. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ޗެތްރީއަކީ ދެން އަޅުގަނޑާ އެއްކޮން ވެސް ހަމަ އަޅުގަނޑަށް ވެސް އިދިކޮޅަށް ކުޅެފަ ހުރި ކުޅުންތެރިއެއްވީމަ، އިންޑިއާގަ މި ސަރަހައްދުގަ އުފެދުނު އެންމެ ޕްރޮފެޝަނަލް، އެންމެ އަނެއް އިންފްލުއެންސް އެންމެ ވަރުގަދަ އެއް ޕްލޭޔަރު. ދެން އޭނަގެ ރިކޯޑަށް ބަލާލާއިރުގަ މިހާރު ގައުމީ ޓީމު ތިބަ ގިނަ ކުޅުންތެރިން ވެސް ވަރަށް ގިނަ އަދަދަކަށް ގިނަ މެޗުތަކަށް އެއްކޮން ކުޅެފަ ހުރީމަ، އޭނަޔަށް އެހާ ބޮޑު އަނެއް މި ވާހަކަޔަކީ މި އުނދަގޫތަކެއް ނާންނާނެ. ދެން މިވަގުތު އަޅުގަނޑު ގަބޫލެއް ނުކުރަން ޗެތްރީ މިސާލަކަށް މެޗު ފަށާފާނެއެކޭ. ދެން އެއްގޮތަކަށް އަޅުގަނޑަކަށް ނޭނގެ ރިޓަޔާމަންޓުން އައިސް އަލުން މި މެޗު ކުޅެފަ ނިންމަނީ ކަމެއް، ދެން އަދި އިތުރަށް އޭނަ ކޮންޓިނިއު ކުރަނީ ކަމެއް. ދެން މީކީ ނޫން ކަންނޭނގެ އެންމެ މުހިއްމު ކަމަކީ. އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ގޮތަކަށް ބެލިޔަސް އިންޑިއާ ބަލާނީ ހަމަ ރާއްޖެ ހަމަ މި ބަލިކުރަން. އިންޑިއާ މިވަގުތު ރާއްޖޭގެ ފުޓުބޯޅަ މި ހާލަތުގަ މިހެން އޮވެފަ، ރާއްޖެ އަތުން އިންޑިއާ ބަލިވެއްޖެ ކަމަށް ވަންޏާމު އިންޑިއާ ވަރަށް ބޮޑު މައްސަލަތަކެއް އަންނާނެ. އެއީ އެމީހުންގެ ފުޓުބޯޅައަށް އެ ކުރާ އިންވެސްޓާ އެ ހުރިހާ އެއްޗަކަށް ބަލާއިރު އަޅުގަނޑު ބުނާނީ އޭތި އެމީހުންނަކަށް ހަޖަމެއް ވެސް ނުވާނެ. އެ ފަސޭހަ ކަމަކަށް ވެސް ނުވާނެ. އަޅުގަނޑުމެންނަށް ދިވެހި ރާއްޖެއަށް ވާހަކަ، ރާއްޖެއަށް ވަރަށް ވަރަށް އުނދަގޫ، ވަރަށް ވަރުގަދަ މެޗަކަށް ވެގެންދާނެ އިންޑިއާ މި މެޗު. އަޅުގަނޑު ބުނާނީ ހަމަ މި އެއްކޮންހެން ހަމަ އިންޑިއާ ހަމަ ވަރަށް އެޓޭކިން ގޭމެކޭ ރާއްޖެއާ އިދިކޮޅަށް ކުޅޭނީ. އެހެންނަމަވެސް ކަކާ ފާހަގަކޮށްލިހެން އަޅުގަނޑުމެންގެ ޓީމުގެ ހުނަރަށް ބަލާއިރު، ކުޅުންތެރިންނަށް ބަލާއިރުގަ އަދި ކޮންމެ އަނެއް ގޮތަކަށް ކުޅުނު ކަމުގައިވެސް އެ ފެންވަރު އެބަހުރި އަޅުގަނޑުމެންނަށް. މިސާލަކަށް ކައުންޓާގަ ބްރޭކް ކުރެވެން ވެސް، މިސާލަކަށް ސްޓްރައިކް ލައިންއަށް ބަލާލާއިރު ސޭމް ހުނަރު އޮބެ. އެހެންނަމަވެސް މި މެޗުގަ ހަމައެކަނި އިންޑިއާ އަޅުގަނޑު ގަބޫލު ކުރަނީ އިންނާނެ އެޑްވާންޓޭޖަކީ އެމީހުން ކޮންޓިނިއުއަސްލީ އެ ކުޅެމުން އަންނަ މި މުބާރާތްތަކާ މެޗުތަކާ އޭގެ އެޑްވާންޓޭޖް އެމީހުންނަށް އެންމެ ބޮޑަށް ލިބިގެންދާނެ. ސައީދު، އަޅުމެންނަށް މި ހާލަތުގަ އެންމެ ބޮޑަށް، ހާއްސަކޮށް ރާއްޖޭގެ ޕްރޮފެޝަނަލް ގޮތެއްގަ މި ފުޓުބޯޅައިގެ ތެރޭގަ އެންމެ ބޮޑަށް ތަޖުރިބާ ކުރި އެކަކަށް ސައީދު ވެގެންދާނެ، ހާއްސަކޮށް މާޒިޔާ އެކީގަ. އަޅުމެންނަށް މައްސަލަތައް ކުރިމަތިވަމުން އައިސް މުބާރާތްތައް ހުއްޓި، އޭއެފްސީ ކަޕަށް މާޒިޔާ ތައްޔާރު ވަމުން ދެތިން އަހަރަކު ދިޔައިރުގަ ހަމަ މި މައްސަލަ ކުރިމަތިވި. ވަރަށް ހަމަ އުނދަގޫ ދަތި ހާލެއްގަ މި ކުރިއަށް ދިޔަ ސީޒަން، ބައެއް މެޗުތައް ނުފެށި ނުވަތަ މި ކަހަލަ ގޮތަކަށް ވެސް ދިޔަ. ކިހިނެއްތޯ މި ހާލަތުގަ ހަގީގަތުގަ މިވަރު ވަރުގަދަ މެޗަކަށް ދާއިރުގަ އެ ލިބުނު ތަޖުރިބާގެ އަލީގަ ކޮބައިތޯ މި ގައުމީ ޓީމަށް އުނދަގޫތަކެއް ކުރިމަތިވެދާނެތޯ އިންޑިއާ ކަހަލަ ވަރުގަދަ ޓީމަކަށް މި ހާލަތުގަ ނުކުންނައިރުގަ މެޗެއް ނުކުޅެ ދެންމެ ސޮބާ ވެސް ފާހަގަކުރި މެޗެއް ނުކުޅެ ނުކުންނަން ޖެހުން މީ ޗެލެންޖަކަށް ވާނެތޯ؟ އާދެ، ސާއިދު، އޭގަ ހަމަ މި އަޅުގަނޑުމެން ކޮންމެ ފުޓުބޯޅަ ބެލުންތެރިޔަކަށް ނޫނީ، ފުޓުބޯޅަ ތެރޭ ކިރިޔާސް އުޅޭ މީހަކަށް ވެއްޖިއްޔާމު ހަމަ ވަރަށް ބޮޑަށް ޔަގީންވާ ކަމެއް އެ ވަރުގަދަ މެޗަކަށް ނޫނީ، އަދި މި ނަތީޖާއެއް މުހިއްމު ކޮންމެ މެޗަކަށް ނިކުންނައިރުގަ އެ ތައްޔާރީތަކުގަ ހަމަ މި ވަރަށް ރަނގަޅު ތައްޔާރީތަކެއް އެބަ ބޭނުންވޭ. އޭގެ ތެރޭ އެބަ ހިމެނޭ ދިގު ރަނގަޅު މުއްދަތަކަށް ޓްރޭނިންތަކެއް ކުރުން، އަދި ޓްރޭނިން މުއްދަތު ތެރޭގަ ރަނގަޅު ފެންވަރެއްގެ މެޗުތަކެއް ކުޅުން. ދެން އަޅުގަނޑު މި ބުނަނީކީ ކޮންމެހެން އިންޑިއާ ކުޅެން މި މެޗަށް ދާން ވެގެން ކޮންމެހެން ސަރަހައްދީ ގައުމުތަކާ ކުޅޭށެކޭ ނޫން. އެކަމު އަޅުގަނޑުމެންގެ ގައުމުގަ އެވަރުގެ ފައިޓެއް ދެވޭވަރުގެ މި ޓީމުތަކެއް އޮތްނަމަ، ނޫނީ ކުލަބެއް އޮތްނަމަ، ދެތިން މެޗެއް ކުޅެލުމުން މީ އަސްލު ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވިސް. އެކަމަކު އަޅުގަނޑުގެ މާހައުލު މިއޮތީކީ މިވަގުތު އެހެނެއް ނޫން ބައްޓަން ވެފަކަ. ދެން މިވަގުތު މި އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ވަސީލަތްތަކަށް ނޫނީ ކުރެވެން ހުރި ކަންތައްތަކަށް ބަލާފި ކަމުގަ ވާނަމަ، މާޒިޔާއިން ވޭތުވެދިޔަ ދެ މަހެއް، ޖެނުއަރީން ފެށިގެން މިކުރި މަސައްކަތުގެ އޭގެ މި ނަތީޖާ ދަނޑުމަތިން ވަރަށް ބޮޑަށް ފެންނާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ދެން އަބަދުވެސް މާޒިޔާއަށް މިދިވެ މި ފުޓްބޯޅަޔަށް މިއާ މި ޑައުންފޯލްގެ ފަހުން އޭއެފްސީ މުބާރާތުގަ ބައްދަލުކުރަން ޖެހުމާ މި ހުރިހާ ކަމެއްގަސް އަބަދުވެސް ދިމާވެފަ މިއޮތީ އަޅުގަނޑުމެންގެ ޓްރޭނިންތަކަށް އެ ލިބޭ މުއްދަތެއް ނޫން. އަޅުގަނޑުމެން އެ ގޭމްސްތަކަށް ކުރިމަތި ލާއިރުގަ އެ ގޭމްސްތަކަށް ބޭނުންވާ ފިޓްނެސް ނޫނީ އެ މެޗް ފިޓްނެސް ގެނައުމަށްޓަކާ ކުޅެން ޖެހޭ ބައެއްކަހަލަ މެޗުތައް ނުލިބުން. އެކަން މި އެންމެ ބޮޑަށް މި ދިމާވަނީ. އަޅުގަނޑުމެން އެންމެ ފަހުން އޭއެފްސީ ޗެލެންޖް ލީގަށް ކުރިމަތި ލީއިރުގަ އަޅުގަނޑުމެން ދިޔައީ ރާއްޖޭގަ ހަތަރު ވަރަކަށް މެޗު ކުޅެފަ. އެއީ، އެކަމަކު އެވަގުތު ފުޓުބޯޅަ ހުއްޓިފަ އޮތީ. ދެން އެވަގުތު ފަސްޓް ޑިވިޝަންގަ ތިބި ބައެއް ޕްލޭޔަރުންނާ އެކްޓިވްކޮށް ކުޅެފަ ތިބި ބައެއް ޕްލޭޔަރުންނާ މިކްސް ކޮށްލައިގެން އެ މީހުންގެ ތެރެއިން ނަގާލެވުނު ސްކޮޑަކާ އެއްކޮށް ހަތަރު ވަރަކަށް މެޗު ކުޅެގެން އަޅުގަނޑުމެން ދިޔައީ. އެކަމަކު މިބުނިހެން އެ މެޗުތަކުގެ ފެންވަރަށް ބަލާފި ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަކަސް މާބޮޑު އެއްޗެއް ގެއިންނެއް ނުވޭ. ދެން ހަމައެކަނި ބައެއްކަހަލަ މި ގޭމްސް ތެރޭގަ ބައެއްކަހަލަ މޫވްސްތައް ޕޮލިޝް ނުވާނެއެކޭ ނޫން. އެކަމަކުވެސް އެ އަބަދުވެސް މި އިދިކޮޅު ޓީމުން ދޭނެ އެއްޗެއް އަބަދުވެސް މި އިންނަނީ މިކަހަލަ ގޭމްސްތަކުން ފޭސް ކުރަން ނުޖެހިފަ. ދެން އަނެއްހެން ބުނާނަމަ ކޮމްފޯޓް ޒޯނުގަ މެޗްތަކެއް ކުޅެލާފަ ގޮސް ބޮކްސުން ބޭރު ނޫނީ ކޮމްފޯޓް ޒޯނުން ބޭރުގަ ގޭމްސްތަކެއް މި ކުޅެން ޖެހެނީ ޗެލެންޖް ލީގަ. އެހެންވީމަ އޭގެ އަސަރު ވަރަށް ބޮޑަށް އެބަ ކުރޭ މިކަހަލަ ފްރެންޑްލީ ގޭމްސްތައް އަޅުގަނޑުމެންނަށް ނުލިބުނީމަ. ސޮބާ، އަޅުމެންނަށް މުޅި ޓީމު ބަލާއިރުގަ ކޮންމެ ޑިޕާޓްމަންޓަކަށް ބެލިކަމުގަ ވެސް އަޅުމެންނަށް ފެންނަނީ ހަމަ އެއް ލެވަލްއެއްގަ އެއް ފެންވަރެއްގަ ހަމަ ހިފަހައްޓާލާ ކުޅުންތެރިން މިވަގުތު ސްކޮޑަށް ބަލާއިރު. މީ ހަގީގަތުގަ ޓީމުގެ މި ސްޓްރެންތަށް ބަލާއިރު މި ކިޔާ މި ގޮތަށް މި އެއް ފެންވަރެއްގެ ކުޅުންތެރިން ސްކޮޑުގަ ތިބުން މީ. މީގަ މި ސާއިދު، މީގަ ތިގޮތަށް އަޅުގަނޑަށް މި މިސާލަކަށް ބުނާނަމަ ރަނގަޅު، ހަމަ ރަނގަޅު ކުޅުންތެރިންތަކެއް ތިބި. އެހެންނަމަވެސް ހަމަ އަނެއްކާވެސް ހަމަ މި ވާހަކަ ދައްކަން ޖެހެނީ. ހަގީގަތުގަ މި މެޗުތަކެއް ނުކުޅޭ މި ދައްކާ ވާހަކަޔަކީ ސާއިދު، ވަރަށް ދިގު މުއްދަތެއް މިދިޔައީ ރާއްޖޭގަ ލީގު ނުކުޅެ. އެހެންވީމަ އެ ކޮމްޕެޓިޓިވް ޒޯނުގަ ކުޅުންތެރިން އަދި މިސާލަކަށް މާޒިޔާ، މިސާލަކަށް މި ހާލަތު ތެރޭގަ ވެސް ޕްރެކްޓިސްތަކެއް ކުރަމުން ދިޔަ. ކަކާގެ ވާހަކައިން ވެސް ވަރަށް ރަނގަޅަށް ސާފުވެއްޖެ. މި ހަގީގަތުގަ މެޗު ކުޅެން ނުލިބުމަކީ، މެޗުގެ އިންޓެންސިޓީއާ ޓްރޭނިން، މިސާލަކަށް ރަނގަޅު ކޯޗެއްގެ ދަށު ކުރާ ކަމަށް ވަންޏާ ރަނގަޅު ޓްރޭނިންތަކެއް އެބަ ލިބޭ. އެހެންނަމަވެސް މެޗަކީ، މެޗް ފިޓްނަސްއަކީ އެހެން އެއްޗެއް. އެއީ މެޗުގަ އެބަ ޑީލް ކުރަން ޖެހޭ ވަރަށް ބޮޑަށް މި އިންޓެންސިޓީގަ ކުޅުންތެރިޔާ ވާހަކައެއްގެ ޝާޕްނަސް އެބަ ހުންނަން ޖެހޭ، ކޮންސެންޓްރޭޝަން ލެވަލް އެބަ ވަރަށް ރަނގަޅުވާން ޖެހޭ. މިސާލަކަށް ނޯމަލް ޓްރޭނިންތަކަކީ އަދި ބެސްޓު ދިން ކަމުގަ ވިޔަސް ފިޓްނަސް އެބަ ގެއިން ވޭ. އެކަމު މެޗުތަކުގަ މި އަންނަ ކަންތައްތައް މީ ތަފާތު ކަމެއް. މިސާލަކަށް އަވޭގަ އަދި ކުޅޭ މެޗަކާ ހޯމްގަ ކުޅޭ މެޗަކާ ވެސް ތަފާތު. ދެން އަޅުގަނޑުގެ އެކްސްޕީރިއެންސް އަލީގަ ބުނާ ކަމަށް ވަންޏާމު، ބައެއް ކުޅުންތެރިންނަކީ މިސާލަކަށް ތަންކޮޅެއް އާކޮށް މިއުޅޭ ޔަންގުކޮށް މިއާ ކުޅުންތެރިންނަށް އަދި ގޮއްސަ ސަޕޯޓަރުންތަކެއް ކުރިމަތީގަ ކުޅޭއިރު އެމީހުންނަށް އެ އަންނަ ނާވަސްކަން އެ ހުރިހާ ކަމެއް ވެސް އެކުލެވިގެންވޭ. އެހެންވެ ވާހަކަ ވަރަށް ބޮޑަށް މި އިންނަނީ ކުޅުންތެރިޔާ ކަކާ އެ ފާހަގަކޮށްލިހެން ވަރަށް ބޮޑަށް އެގޮތަށް މި ޕްރޮސެސްއެއްގެ ތެރެއިން ކުޅުންތެރިޔާ އައިސްގެން ހަގީގަތުގަ މި ނަތީޖާ، ޕޮޒިޓިވް ނަތީޖާއެއް އަޅުގަނޑު މި ގަބޫލު ކުރާ ގޮތުގަ، އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ނެރެން ފަސޭހަވާނެ. ދެން ފެންވަރަށް ބަލާއިރު ޓެކްނިކަލީ ރަނގަޅު މޮޅެތި ކުޅުންތެރިންތަކެއް އެބަތިބި. އެހެންނަމަވެސް އެއްކަލަ މެޗުތައް ނުކުޅެ އިނީމަ މިސާލަކަށް މި މެޗުގަ، މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބެލިދާނެ، އަޅުގަނޑު ލަފާ ކުރާ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ ގިނަވާނީ މިހާރު މި މާޒިޔާގެ ކުޅުންތެރިން. އެ ކޮންމެ ގޮތަކަސް މާޒިޔާގެ ކުޅުންތެރިން ތިބީ ގިނަ ޕްރެކްޓިސްތަކެއް ކޮށްފަ، އެންމެ ފަހުން ޗެލެންޖް ލީގު ކުޅެފަ. އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ސުޒޭން ކޯޗު ވިޔަސް އަދި އެހެން ކޯޗެއް ވިޔަސް ބޮޑަށް އެ ކުޅުންތެރިން ކަންނޭނގެ ބޭނުން ކުރާނެ. އެހެންނަމަވެސް ޓީމެއް އެއްކޮށް ގޮވައިގެން ދާއިރުގަ ހަމައެކަނި ތިބީކީ މާޒިޔާ ކުޅުންތެރިންނެއް ނޫން، އެހެން ކުޅުންތެރިން ވެސް މީގަ ހަމަ ފެންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ މި ކަންތައްތަކަކީ ހަގީގަތުގަ ހަމަ މި ކޯޗަށް ވެސް އުނދަގޫ ވާނޭ އަޅުގަނޑު ބުނާނީ. އެއީ، އިންޑިއާ މި އަންނަނީ މިސާލަކަށް ސާއިދު ލީގަށް ބަލާއިރު ވަރަށް ވަރުގަދަ މެޗުތަކެއް ކުޅެމުން. އެހެން ހަމަ އެމީހުން ދޭތެރެއަކުން ހަމަ މި ރާއްޖެއަށް އަދި މެޗު ނުލިބުނު ކަމަށް ވިޔަސް އެމީހުން މި އަންނަނީ ފްރެންޑްލީ ވަރަށް ވަރުގަދަ ޓީމުތަކާ ވެސް ކުޅެމުން. އެހެންވީމަ އެމީހުންނަށް އެ އިންނަ އެއްކަލަ ލިބިފަ ހުރި މި އެއްޗިހިތަކުގެ އަލީ ކުޅެލާއިރު އެމީހުންނަކަށް ރާއްޖެއާ އަދި އިދިކޮޅަށް ކުޅޭއިރު އެއްވެސް ކަހަލަ ނާވަސްކަމެއް ނީންނާނެ. އެކަމަކު އަހަރުމެންގެ އަޅުގަނޑު މި ފާހަގަކޮށްލީ ރާއްޖޭގަ މިތިބެ އެންމެ ރަނގަޅު ކުދިންނަށް ވެސް ގިނަ ދުހު ނުކުޅެ މެޗުތަކެއް ހުރީމަ އެމީހުންނަށް އަންނާނެ އުނދަގޫ ކަންތައްތަކެއް. އެކަމު ހަމްޕު ނޫނިޔާމު ސެންޓޭ މި އަޅުގަނޑު މި ފާހަގަކޮށްލާ ސަމުއްޓޭ އެކަމު ގިނަ އެމީހުން ކުޅެފަ އިނިއްޔާ އެމީހުން ވެސް އިންނާނީ އެ އިން ވަރަށްވުރެން ތަންކޮޅެއް މަތީގައި. އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. ދެން އިންޑިއާ ބަލާއިރު އިންޑިއާގެ ކުޅޭ ސްޓައިލް. ދެން މިހާރު ކުޅެނީ ހަމަ ވަރަށް ބޯލް ޕޮޒިޝަނިން ހަމަ ހިފަހައްޓައިގެން ކުޅެނީ އެމީހުން. އެހެންނަމަވެސް އަޅުގަނޑުގެ ބައި އެކްސްޕީރިއެންސް ހަމަ އަބަދުވެސް ފާހަގަވާ އެއްކަމެއް ރާއްޖެ ކުރިން ބަލިވެފަ ހުރިއިރުވެސް އެމީހުންގެ އަނެއް ސްޓޭންޑަޑް ސިޓުއޭޝަންތައް ވާހަކަ ސެޓް ޕީސްތައް، ފްރީ ކިކް، މި ޝޯޓް ކޯނާ މީއްޗިއްސަށް އަޅުގަނޑުމެން ވަރަށް ފަރިތަވާން ޖެހޭނެ. ޓެކްނިކަލީ އަދި އަހަރުމެން ކިތަންމެ މޮޅަސް ޑިފެންސިވްލީ އިންޑިއާ އެއްކޮށް ކުރާނެ ކަންތައްތަކާ އެކަހަލަ އެއްޗިހި ވެސް އެއްކަލަ ޝާޕްނަސް އިންނާނެ. އަޅުގަނޑު ބުނާނެ އެއްކަލަ މެޗުތަކުގަ އެ އަންނަ އިންޓެންސިޓީއާ އެ ހުރިހާ އެއްޗަކުން އަސްލުގައި އެކަހަލަ ކުދިކުދި ކަންތައްތައް ލެކު ވާނެ. އަޅުގަނޑު ބުނާނެ އަޅުގަނޑުމެންގެ ތިބި އެންމެ ރަނގަޅު ކުޅުންތެރިންނަށް އެ ދިގު މުއްދަތެއް މީގަ މެޗު ނުކުޅޭތި. ގޮސް ފުޓްސެލް ކުޅެލާފަ، މިއޮއްތާ ކުޅެލާފަ، ގޯލްޑް ކަޕް ކުޅެލާފަ، އެކަހަލަ ގޮތަކަށް އައީމަ އުނދަގޫތަކެއް ހުންނާނެ އަޅުގަނޑުމެންގެ ތިބި އެންމެ ރަނގަޅު ކުޅުންތެރިންނަށް ވެސް. ކިހިނެއްތޯ ކަކާ މިވަގުތު މި ހާލަތު އެއްގޮތަށް ބަލާލާއިރުގަ، މި އިންޑިއާ މެޗުގެ ނަތީޖާ އަޅުމެންގެ ދިވެހި ޓީމަށް ހާއްސަކޮށް ފުޓުބޯޅައިން އަޅުމެން ތެދުވެ ހިނގައިގަތުމަށްޓަކާ ކިހާ މުހިއްމުތޯ އިންޑިއާ މެޗުގެ ނަތީޖާ؟ އާދެ، މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މީ މިވަގުތު މި ރާއްޖޭގެ ފުޓުބޯޅައިން ހާލަތަށް ބަލާފިއްޔާމުން އަނެއްކާވެސް ބަޔަކަށް އެއްޗެއް ދައްކާލުމަށް ލިބޭ ވަރަށް ފަހި ފުރުސަތެއް މިއަދި. ހާއްސަކޮށް އަޅުގަނޑު ހަމަ މީގަ އަދި އަޅުގަނޑުމެންގެ މި ފުޓުބޯޅަ އަނބުރާ މި ނޯމަލައިޒް ކުރުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް ކިތަންމެ އަދި ދިގުލައިގެން ދިޔު ކަމުގަ ވީ ކަމުގަ ވިޔަސް މި މެޗު މިގޮތަށް ހަމަޖެހިގެން ދިޔުމަކީ މީ ފުޓުބޯޅަ ލޯބިކުރާ ބޭފުޅުންނަށް، ދިވެހި ފުޓުބޯޅަ ލޯބިކުރާ ބޭފުޅުންނަށް އަދި ހާއްސަކޮށް ކުޅުންތެރިންނަށް އިނގޭތޯ، ކުޅުންތެރިންނަށް ނޫނީ ޓީމުގެ އޮފިޝަލުންނަށް ނޫނީ މުޅި ޓީމަށް ވަރަށް ރަނގަޅު މި އިމްތިހާނެއް ގޮތުގަ މީތި ފެނިގެން މިދަނީ. އެއީ ފިލިޕީންސަކީ ދެން އަޅުގަނޑުމެން ސަރަހައްދުން ވެސް ބޭރު، އަދި އޭޝިޔާގެ ގައުމަކަށް ވީ ކަމުގަ ވިޔަސް ވެސް މި އަޅުގަނޑުމެންގެ ސާފް ރީޖަނުން ބޭރު ގައުމެއް. އެވަރުގެ ގައުމަކާ ނޫނީ އެވަރުގެ ޓީމަކާ ކުރިމަތިލާއިރުގަ އަޅުގަނޑުމެން ވާދަކުރަން މިޖެހެނީ. މީ އަޅުގަނޑުމެން ކުރިން މި މަސައްކަތް ކުރަމުން އައި ގޮތެއް ނޫން. އަޅުގަނޑުމެންގެ ކުރީގެ މި މެޗުތަކާ ކުރިމަތިލާއިރުގަ ނޫނީ އޭއެފްސީ މެޗުތަކާ ކުރިމަތިލާއިރުގަ އަޅުގަނޑުމެން އަބަދުވެސް ފަސޭހައިން ނަތީޖާ ނެރެލެވޭ ނޫނީ ފަސޭހައިން ކޮމްޕީޓް ކޮށްލެވޭ ވަރުގެ ގައުމުތަކާ އަބަދުވެސް މި ކުޅެނީ. ސްރީލަންކާ، ބަންގްލަދޭޝް ނޫނިއްޔާމުން ބޫޓާން ނޫނީ މިކަހަލަ މި އަޅުގަނޑުމެންގެ މި އެއް ލެވެލް ނޫނީ އެވްރެޖް ގޮތުން ބަލާފިއްޔާމުން ރާއްޖެ އެ އިންނަ ފަންތީގެ އިންނަވަރުގެ ޓީމްތަކާ އަބަދުވެސް މި ކުޅެނީ. ދެން މިވަގުތު ފުޓުބޯޅައަށް ބަލާއިރުގަ ސާފް ރީޖަންގެ އެންމެ ވަރުގަދައިން އޮތް ޓީމް ގައުމާ އަޅުގަނޑުމެން ކުރިމަތި މިލަނީ. އެހެންމަ މި މެޗު ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން އެންމެ ބޭނުންވާ ގޮތަށް ދިވެހި ރާއްޖޭގެ ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންވާ ގޮތަށް ނަތީޖާ ނުދިޔަ ކަމުގަ ވިޔަސް އެ ފައިޓް ނޫނީ އެ މެޗުގަ އެއިން މި އަބަދުވެސް 90 މިނެޓު ނިމެންދެން ނޫނީ ފުރިހަމަ ވަގުތު ނިމި މެޗު އެއްކޮށް ނިމެންދެން އެ ފައިޓު ދިނުން ވަރަށް މުހިއްމު. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި މެޗުގެ މި އަޅުގަނޑުމެންނަށް ވިންނަކަށްވުރެ ވެސް ބޮޑަށް، އަދި ޑްރޯއަކަށްވުރެ ވެސް ބޮޑަށް ނޫނީ އަދި ކިތަންމެ ބޮޑު ސްކޯއަކުން ބަލިވި ކަމުގަ ވިޔަސް ވެސް، އެ އަދި އެހެން ވާނެއެކަނު އެހެން ވާން އެދޭތީކީވެސް ނޫން. އެކަމަކުވެސް އެ ފައިޓު އެންމެ ފަހުގޮތާ ޖެހެންދެން ވެސް ޓީމު ތެރޭގަ އިނުން ވަރަށް މުހިއްމު. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މި ފުރުސަތުން ފިލިޕީންސް މެޗަށް ގެންދެވޭނެ އެންމެ ބޮޑު އެކްސްޕީރިއެންސަކަށް ވާނެ. އާދެ، ސައީދު ދެންމެ ކޮންމެސް ވަރަކަށް އެ ފާހަގަ ކުރެއްވި މި އިންޑިއާ މެޗުން އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް ހާސިލް ކުރެވޭ ނަތީޖާ ނުވަތަ މި އަޅުމެންނަށް ނަގައިގަނެވޭ ފިލާވަޅުތައް. ފިލިޕީންސް އަދި މިއަށްވުރެ، އިންޑިއާއަށްވުރެ ތަންކޮޅެއް ބޮޑަށްވެސް އުނދަގޫވެގެން ދާނެ ކަންނޭނގެ. އަދި ކޮލިފިކޭޝަން މެޗެއް ވީމަ، މެޗް ޕްރެޝާ މި ހުރިހާ ކަމެއް ވެސް އިންނާނެ. ކިހިނެއްތޯ މި މެޗަށް ހަމަޔަށް ދާއިރުގަ އިންޑިއާ ކަހަލަ ވަރުގަދަ ޓީމަކާ ކުޅެލަން ލިބުން މި ހަގީގަތުގަ އަދި އަވޭ މެޗެއްގަ ކުޅެލަން ލިބުން ސޮބާ ކިހިނެއްތޯ ފާހަގަކުރާނީ؟ މީގަ ކޮންމެ ގޮތެއްވިޔަސް ސާއިދު ހަމަ ކުރުކޮށް ބުނާ ކަމަށް ވަންޏާ އިންޑިއާ މެޗު ލިބުމަކީ ފިލިޕީންސް މެޗު ކުރިން ހަމަ މި ޓީމަށް ހަމަ ވަރަށް ރަނގަޅު ކޯޗަށްވެސް ހަމަ މީގަ ކަންތައްތަކެއް ދެނެގަނެ މީ ހަމަ ވަރަށް ރަނގަޅު ތައްޔާރުވާން ހަގީގަތުގަ ލިބޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް. ދެން ސާއިދު މީގަ އަޅުގަނޑުމެން އެބަ ފާހަގަކޮށްލަން ޖެހޭ ކަންނޭނގެ ފިލިޕީންސްގެ ފެންވަރު ވެސް. ދެން އަޅުގަނޑު ހަމަ އެންމެ ފަހުން މި އާސިއާން މި މުބާރާތުގަ އަޅުގަނޑަށް ހަނދާންވަނީ ފިލިޕީންސް 50 އަހަރަށް ފަހު ތައިލެންޑު އެ ބަލިކުރީ. 50 އަހަރަށް ފަހު. އެހެންވީމަ ފިލިޕީންސްގެ ފުޓުބޯޅައިގެ ވާހަކަ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ހައިލައިޓް ކޮށްލަން އެބަ ޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މި ފާހަގަކޮށްލަނީ މީގެ ކުރިން އަޅުގަނޑުމެން ތިބިއިރުވެސް ފިލިޕީންސާ ކުޅެފަ އެބަހުރި ރާއްޖެ ދަނޑުގަ އަޅުގަނޑުމެން މޮޅުވި. އެހެންނަމަވެސް ފިލިޕީންސްގެ ފުޓުބޯޅަ މިހާރު ހަމަ ފުދޭ ވަރަށް ރަނގަޅަށޭ އަޅުގަނޑު އޮތީ. އެމީހުންގެ ޖެނެރޭޝަން ހަމަ އާ ޖެނެރޭޝަނެއް އައިސް އެމީހުންގެ ކޯޗުންނާ އެ ހުރިހާ އެއްޗެއް ބަދަލުވެ ފިލިޕީންސްގެ ފުޓުބޯޅަ ފުދޭ ވަރަކަށް އާސިއާންގަ ކުރިއެރުން ހޯދައިފި. އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ގަބޫލުކުރާ ގޮތުގަ ތައިލެންޑު މިއޮންނަނީ އެންމެ ޓޮޕުގަ. ތައިލެންޑަކީ ހަމަ އޭޝިއަން ކަޕްގަވެސް ކުޅޭ، އާއްމުކޮށް ކުޅެމުން އަންނަ ޓީމެއް. އެހެންނަމަވެސް ތައިލެންޑުގެ މައްޗަށް ފިލިޕީންސް ކުރިއެރުން ހޯދާނެ އަޅުގަނޑަށް ހީވަނީ ފިލިޕީންސް ވަރަށް ބޮޑު ކުރިއެރުމެއް ހޯދާފަ އޮތީމަ ކަންނޭނގެ. އެހެންވީމަ ހަގީގަތުގަ އިންޑިއާ މި މެޗަކީ ފިލިޕީންސް މެޗަށް ދާއިރު ހުރިހާ ދިމާލަކަށް ބެލިޔަސް އިންޑިއާ އަޅުގަނޑުމެންނަކަށް ކައުންޓެއް ނުކުރެވޭނެ ދަށް ޓީމެއް ގޮތުގަ. މިސާލަކަށް މި ކުޅޭ އާސިއާން ގައުމުތަކާ ފެންވަރުގެ މެޗެކޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ ހުރިހާ ގޮތަކަށް ބެލިޔަސް ރާއްޖެއަށް ހަގީގަތުގަ މި އިންޑިއާ މެޗުގެ ކަކާއެއް ފާހަގަކޮށްލިހެން ކުޅުންތެރިން އެބަޖެހޭ އޭތި ދައްކަން ވަރަށް ރަނގަޅަށް. އެ ފައިޓު ކުރަން އަދި ނަތީޖާ ކޮންމެ ގޮތަށް ދިޔަ ކަމުގަ ވިޔަސް. ދެން އަޅުގަނޑު ގަބޫލު ކުރަނީ އެންމެ ފަހުން ވެސް ހަމަ ކުޅުންތެރިންނަށް އަޅުގަނޑު ހަމަ މިހާރު ތިބި ކުޅުންތެރިންނަށް އެއްޗެއް ބުނެލާ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެން ހަމަ އެއްވެސް މީހަކު ހީ ނުކުރާ ކަހަލަ ރަނގަޅު ނަތީޖާއެއް އަސްލު ބަނގްލަދޭޝާ އެއްކޮށް ނެރުނީ. އެ ހަމަ ތިބެ ތިބެފަ ގޮސް ކުއްލިއަކަށް ކުޅުނީ. ބަނގްލަދޭޝް ފުރަތަމަ މެޗުން 1-0 މޮޅުވި، އަނެއް މެޗު ބަލިވި. އެހެންނަމަވެސް އަޅުގަނޑަށް ފާހަގަވީ ފުރަތަމަ މިނެޓުން ފަހު ސިކުންތާ ހަމަޔަށް ކުޅުންތެރިން އަސްލުގަ ބޭނުން ވެގެން ކުރި މަސައްކަތް. އެހެންވީމަ އޭގެ މާނަޔަކީ ތަންކޮޅެއް ބޮޑަށް އަހަރުމެންގެ ފުޓުބޯޅަ ދަށްވެފަ އޮތް ހާލަތުގަވެސް ކުޅުންތެރިން ދައްކަދީފި. އެ ހަމަ އެ ވިސްނުމުގަ ކުޅުންތެރިން އިންޑިއާ އެއްކޮށް އެ ވިސްނުމުގަ ކުޅެއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑު ގަބޫލު ކުރަނީ ނަތީޖާއަކީ ހަމަ ނެރެވިދާނެ އެއްޗެކޭ. އެހެންނަމަވެސް އުނދަގޫތަކެއްގެ ވާހަކަ އަޅުގަނޑުމެން ދެއްކިން އެކަހަލަ ކަންތައްތަކެއް އަންނާނެ. އެހެންނަމަވެސް ކުޅުންތެރިން އަނެއް ގިވް އަޕް ނުކޮށް، އެންމެ ފަހު ސިކުންތާ ހަމަޔަށް މަސައްކަތްކޮށްފި ކަމަށް ވަންޏާމު ހަމަ މީގަ ޕޮޒިޓިވް ނަތީޖާއެއް ނިކުމެދާނެ. އެހެންނަމަވެސް ދެން ކުރިއަށް މިއޮތްތާގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާވެރި ހަބަރެއް ލީގުވެސް ފަށާ ގޮތަށް މިއޮތީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މި މެޗާ އަދި ކޮލިފައިން މެޗާ އަދި ލީގާ މި ހުރިހާ އެއްޗަކާ އެއްޗިހި ރަނގަޅު ވެގެން އައިސް އަޅުގަނޑު އެ ފުޓުބޯޅަ މަޑުމަޑުން ހަމައަކަށް އެޅޭނެ ކަމަށް. އެ އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތަކީ ވެސް އަޅުގަނޑު އެދެނީ ވެސް އެގޮތް. ހަމަ ގައިމުވެސް ހުރިހާ ފުޓުބޯޅައަށް ލޯބިކުރާ ބޭފުޅުން ވެސް އެހެން ކަންނޭނގެ އެދޭނީ. މި ނަތީޖާ ކޮންމެ ގޮތަކަށް ނިކުތް ކަމުގަ ވިޔަސް އަސްލުގަ މި ވާހަކައިން އަޅުގަނޑުމެން ފުޓުބޯޅަ ކޮންމެހެން ހަލާކުވެގެން ދާކަށް ނުޖެހޭނެ ވާހަކަ އިންޑިއާ މެޗުން. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާގަ މީތި ކޮންޓިނިއުއަސްލީ ކުރެވިއްޖެ ކަމަށް ވަންޏާމު އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ގަބޫލު ކުރަނީ ދިވެހި ފުޓުބޯޅައިން އަދިވެސް އާދެވޭނެ އިންޑިއާ ހަމައަށް ނޫނީ އިންޑިއާގެ މައްޗަށް ވެސް އާދެވޭނެ. އެ ޓެލެންޓު އެބަހުރި. އެހެންނަމަވެސް މަސައްކަތް ކޮންޓިނިއުއަސްލީ ސަސްޓެއިނަބަލް ގޮތަކަށް ކުރެވިގެންނޭ އަޅުގަނޑު ބުނާނެ ދާނެ. އަދި މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް މި ދެއްކުނީ ގައުމީ ޓީމް ވަގުތު ވެފައި ތައްޔާރީތަކާ އަޅުމެންގެ ފުޓުބޯޅައިގެ މި އުނދަގޫ ހާލަތުން އަޅުމެން އަރައިގަތުމަށްޓަކާ މި މެޗުގެ މުހިއްމުކަމާ ކުޅުންތެރިން މި ކުރި ހިތްވަރާ ގުޅޭގޮތުން ހަމަ އަޅުމެންގެ މި ޕްރޮގްރާމަށް ދެބޭފުޅުން ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލާ ދިން ކަމަށްޓަކާ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އިނގޭތޯ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މިފަދަ އެހެން ފުރުސަތަކުން އަދި ގައުމީ ޓީމް ނުވަތަ ފުޓުބޯޅައިގެ އެހެން ވާހަކަތަކެއް ދައްކާލުމަށް އަދި ބައްދަލުވާނެ ކަމަށް އިނގޭތޯ. ޝުކުރިއްޔާ. އާދެ، މިރޭގެ ޕްރޮގްރާމް ނިމުމަކަށް މިއައީ. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ ގައުމީ ޓީމުގެ މުހިއްމު މައުލޫމާތުތަކެއް ނުވަތަ ގައުމީ ޓީމާ މި މެޗުގަ ވަމުން އައި ތައްޔާރީތަކާ ގުޅޭ މުހިއްމު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަޔަށް މިރޭގެ ޕްރޮގްރާމްގެ ޒަރީއާއިން ވެސް ހަމަ ފޯރުކޮށްދެވުނު ކަމަށް. އަޅުމެންގެ ހަބަރު ގަޑިތައް އަދި ހަމަ ޕީއެސްއެމްގެ އޮންލައިންގަ އަޅުމެން ހަމަ ކެނޑިނޭޅި މެޗާ ގުޅުން ހުރި މައުލޫމާތުތައް އެންމެ ފަހުގެ އަދާ ހަމަކުރުންތައް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސް ދެމުން އަޅުމެން މި ދަނީ. އަޅުގަނޑު އުއްމީދު ކުރަން މި މެޗާ ހަމަޔަށްވެސް ހަމަ އަޅުމެން އަދި އިތުރަށް ކުރިއަށް މި ދެރޭ އަޅުމެން އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް މި ސިލްސިލާގެ ޕްރޮގްރާމްތަކާ އެކީގަ ބައްދަލުކޮށްލާނަން. ޝައުގުވެރިކަމާއެކީ ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެ ބޭފުޅުންނަށް ޝުކުރު އަދާކުރަން. ވައްސަލާމް ޢަލައިކުމް. ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ހެޔޮ އެދުމާ ތަހުނިޔާ ޓީވީ ބައްލަވާ ލޮބުވެތި ރައްޔިތުންނަށް އަރިސްކުރަން. شهر رمضان.